โอ้ย มาปีนี้หัวล้านครับ พี่น้องว่าอยู่ว่าเจ้าหัวล้านบ่ล่ะเด้อ แม่นพี่น้องบ่ บ่ได้ล้าน หัวโปกบักห่า แต่หัวล้านก็บ่ใจน้อยดอกพี่น้อง ใจดีอยู่ เอาพี่น้อง ใจดีกับใจดีกับไผ มึงอย่ามาหาขี้โม้อยู่นี่ พูดคุยกันพี่น้อง พี่น้องรู้อันความคิดของคนคนนี้ที่ถามข่อยนี่ ข่อยอยาก คนคนใด ฟังหั้นนะ ข่อยบ่ได้มาด่ามากวยเพิ่นเด้อพี่น้องเด้อ ข่อยบ่ได้มาด่าเพิ่นเด้อพี่น้อง ข่อยมานี่ข่อยมา ข่อยก็บ่ได้มาด่าเด้อพี่น้องเด้อ ข่อยมาเว้ามาพูดคุยคือกัน เบิ่งคลิปข่อยให้จบ สิไปมึงเฮ็ดหยัง คลิปขอทานกับเงินอีลิง มาตอบโต้คนด่า บ่ มาขอเงินคน มึงนั่นมาขอทาน เนี่ยมึงจะมาด่าคน โอ้ย ข่อยย้านยกขาเลยพี่น้อง เสียงเขาเจ้าไปไฮ่ไปนา เพราะว่าสวนข่อยหม่องข่อยอยู่นี่มันนั่น เพราะว่ามึงขี้คร้าน มึงเฮ็ดคลิปงานของมึง งานกัน งานขอทาน ว่าหยัง เพราะว่ามันสงบ มันเป็นทางไปไฮ่ไปนาเขาเจ้า มันก็ดีธรรมชาติเลยว่า ทางหลังก็ปลอดภัย มานั่งเว้ากับพี่น้องมื้อนี้ เออ ถามข่อยมาว่าจั่งซี้ เพิ่น ถามว่าจั่งใดวะ ทีแรกเพิ่นก็ถาม คนใด เพิ่นก็คนคนเดียวกันเนี่ย คนคนใด เอา ถามข่อยมาหลายเทื่อตะกี้ เว้าแบบนี้ไผก็เว้าได้ตั๊ว คนคนใดอะ กล้องอย่างโน่นนี่นั่นนะ เอาน้องมาถ่ายคลิปทำไม หลักฐานบ่มี เว้าคนคนใดอยู่เบิดปีเบิดชาติ หยังเราก็บอกไปนะ แล้วข่อยอยากบอกเหตุผลแล้วว่า น้องมานาเนี่ยที่ถ่ายกล้องเนี่ยก็ถ่ายได้อยู่ในท้อง หากินบ่หากินครอบครัวพวกข่อยเป็นครอบครัวยูทูบเนาะ เอาง่ายๆ เออ ยูทูบนำคลิปเนาะพี่น้อง เออ เข้าใจเด้อ ข่อยเว้าเองนี่ล่ะ ตั้งครรภ์ข่อยก็ถ่ายคลิปกับพี่น้องแล้ว เออ ก็นั่นล่ะ ก็ยอมรับล่ะ ว่าเอาลูกมาหากินนำ เออ บ่มีไผเขาว่าลูกมึง เออ เอามาหากินโลด ถืกถอนโฆษณาไป แต่ว่าอย่ามาเดือดร้อนคนอื่น อย่ามาเว้าว่าเขาไปเว้าไปว่าตำหนิตีลูก เขาเจ้าคิดถึงเวลา ธรรมดาล่ะ เพิ่นมึงเพิ่นเห็นเพิ่นก็วิพากษ์วิจารณ์เด้อ อย่ามาขึ้นอย่ามาสูน จนข่อยมาปีนี้ ปีใดอีก 2 ปีกว่า 3 ปี มาปีนี้ข่อยก็เลยมาเฮ็ด จนมาได้ชั่วโมงกลับมา จั่งมาได้สร้างรายได้อีกเด้ หน่อยเธอหน่อย เย็นกระจกเบิ่งอีมน มันดำเข้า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  ลาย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 ไปเบิดแล้วน่ะ ความบาปมึงหั่น มึงเห็นบ่ แล้วปากใหญ่ซบใหญ่น่ะ หน้ากระตาบออกตาบออกตาบออก แขนกระตาบออกตาบออก เบิ่งไปเย็นกระจกเบิ่งอีมน มันดำเข้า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  ลาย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 ไปเบิดแล้วน่ะ ความบาปมึงหั่น มึงเห็นบ่ แล้วผัวมึงหั่นน่ะ บักเพชรปากใหญ่ซบใหญ่น่ะ หน้ากระตาบออกตาบออกตาบออก แขนกระตาบออกตาบออกตาบออก ก็พวกบาปแหละหั่นน่ะ บาปมันเข้าเธอหน่อยเธอ มาที่นี่ เอาพี่น้องนะ เบิ่งคลิปให้จบเด้อ ข่อยบ่ได้มาด่ามาตอบโต้ โอ้ย บ่ต้องไปมึงจบ บ่มีหยัง เว้ากลับไปกลับมาอยู่นี่ เรื่องมึง เรื่องเงิน เรื่องขอทานอยู่นี่ นบอยู่นี่ ขอบคุณที่ยังรับชมเนาะ แต่เบิ่งคลิปให้จบ ข่อยบ่ได้ด่าไผ เออ มึงบ่มีหยังดอก เว้าให้จบบ่จบ มึงก็บ่เรียนอยู่นี่ล่ะ มันถามข่อยว่า เอาน้องมาถ่ายคลิป แต่เอาเงินเข้ากระเป๋าพ่อแม่ ว่าซั่นพี่น้อง นี่แหละ ข่อยเลยมาถามพี่น้องว่า เพิ่นคือถามข่อยแบบนี้ เพิ่นคือคิดถามแบบนี้พี่น้อง ตอบให้ข่อยนำแหน่ เหตุผลของเพิ่นนะว่า เอาน้องมาถ่ายคลิปแล้วเงินเข้ากระเป๋า ไปตอบมึงนะ ผู้ใดอยากตอบอ่ะ ตอบผิดใจกูถืกด่าเด้อ กูสิบอกให้ ได้ ข่อยก็สิตอบเอาเด้อ อยากหัวตัว ของข่อยเด้อพี่น้องเด้อ เอา มึงสิมาถามกูได้หยัง มึงสิตอบเขาเหรอ อีห่าบักห่า เข้ากระเป๋าพ่อแม่ที่เขาน้องมานา แล้วก็สิใส่เป็นอยู่บ่ บ่มีดอก ผู้มาถาม พ่อละคิดเอง เว้าเอง เว้าเอง ผู้ยังหญิงถามทาง ให้นางกิน พ่อยา พ่อบ่มีเงิน พ่อพาขอทาน เพราะน้องมานาแล้วคันสิใส่เงินเป็น แต่เรากินเป็นเด้น้องมานา เขาใส่เงินบ่ เอากินเป็น มึงก็ไปหาเลี้ยงลูกมึงบักปอบ น้องตอบให้ข่อย มึงสิมาเว้าสู่ไผฟังบักเพชร ไปทำไม กูสิเอารองเท้าฟาดปากมึงนี่ เขา ไปรถเปลี่ยนโซฟาอาจจะ เออ เนาะ พ่อแม่ก็ต้องเอาเข้ากระเป๋าพ่อแม่ ถึงจะได้มื้อละเหรียญสองเหรียญ บ่ได้หลายเด้อ สองน้องมานาเด้อ สมองพ่อกับแม่ สมองพ่อมีปัญญาแค่นี้แหละเนาะ เก็บไว้ 2 เหรียญ 3 เหรียญ ยังได้เทื่อหนึ่ง 100 เหรียญนะ ก็บ่เป็นหยัง เก็บไว้หยัง ไว้ให้อีลิงอีก เงินอยู่ในบัญชีก็บ่เหลือ บ้านก็บ่เหลือ รถก็บ่เหลือ อันใดก็ของน้องลิงกัง เบิดทุกอันทุกแนว เอาโลด อย่ามาขี้โม้ คลิปลงช่องเทื่อหนึ่ง โอ้ย มึงอย่ามาหลอกเอาเงินคนใจดี เป็นคนสงสารลูกมึงเถาะ คนเฮามีรายได้พิเศษย่อมดีกว่าบ่มีแม่นบ่พี่น้อง แล้วก็น้องไปเรียนเนาะ แม่นตื้อเอ้ย แต่เงินมึงสิเก็บไว้ให้ลูกมึงก็บ่เหลือ รถก็บ่เหลือ อย่ามาหาเว้า แล้วก็เป็นแบบนั้น คอนเทนต์ครอบครัวบ่อยเนาะ แม่นบ่ เออ เฮ็ดไป ก็รับให้ได้กับสิ่งที่เกิดขึ้น คนตอบโต้ คนไปเว้าวิพากษ์วิจารณ์ มันก็ธรรมดาล่ะ อีก 3-4 ปีข้างหน้า นางก็สิรู้เรื่องกว่านี้ บ่อยากให้คนว่าก็อย่าเปิดช่อง แค่นั้นล่ะ ครับ แต่ว่าถ้าลูก อย่ามาหาเว้าคือเด็กน้อยหลาย บักห่ามึง คือของพ่อของแม่ ไป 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 ยิ่ง ไปโซเชียลมันอยู่กับตัวอยู่แล้ว บ่ว่าเฟซบุ๊ก ว่ายูทูบ ก็อยู่ในตัวเฮาหมดทุกคนคู่มื้อนี้ ขอแต่มีมือถือแม่นบ่ล่ะ มีมือถือก็เห็นโลดเฟซ เห็นยูทูบ เห็นติ๊กต็อก เขาสิมักบ่มัก เขาสิเฮ็ดเวท เฮาบ่รู้ แต่อันนี้เป็นแค่ความคิดของพ่อของแม่ แต่เด็กน้อยสมัยหน้าต่อไปโซเชียลมันอยู่กับตัวอยู่แล้ว บ่ว่าเฟซบุ๊ก ว่ายูทูบ ก็อยู่ในตัวเฮาหมดทุกคนคู่มื้อนี้ ขอแต่มีมือถือแม่นบ่ล่ะ มีมือถือก็เห็นโลดเฟซ เห็นยูทูบ เห็นติ๊กต็อก แม่นบ่ล่ะ เอาไป สังคมมันอยู่กับตัวคู่มื้อนี้ แต่ว่าข้อยเลี้ยงลูกข้อย ข้อยบ่บังคับ ข้อย เขาบ่บังคับว่าต้องไปเรียนหมอ เรียนครู เรียนตำรวจ โอ้ย เด้อบ่ แล้วแต่ว่าเขามักหยัง ข้อยมีหน้าที่สนับสนุนอย่างเดียวเนาะ มึงบ่ได้สนับสนุนดอก ลูกมึงบ่รู้เรื่อง มันสิไปเรียนเอาอีหยัง ที่ว่าเรียนครูเรียนหมอเรียนตำรวจ โอ้ เขาเรียนได้ เขาอยากเป็นหยัง โอ้โห โธ่ มึงบ่อยากอายผี อัน บอกผีอยู่กอไผ่หั่น ข้อยงงกัน เขาเลยอยากมาตอบเราว่า มึงบ่อยากอายเจ้าที่เจ้าทางบ่ บักห่า มึงเว้าจั่งใด๋ มึงบ่อยากอายบ้านอายเมือง อายใช่เจ้าที่เจ้าทาง ผีบ้านผีเฮือนเนาะ โอ้ย บ่แม่นว่าตั้งหมู่ข่อยอาตีกับข่อย แล้วก็ตอบแถไปเรื่อย ก็บ่แม่นแนวพี่น้อง เว้ากันด้วยเหตุผลเนาะ น้องมะนาวส่ำนี้ไปใช้เงินเป็น อ้าว ตัวบ่มีเหตุผล บอกมึงว่าอยู่เดี๋ยวนี้ ตัวก็บ่มีเหตุผลอยู่ล่ะ เพื่อลูกเนี่ยนะ คิดว่าบ่มีเหตุผลบ่ ว่าข่อยปัญญาอ่อนนะ ทำคอนเทนต์แบบนี้ ล้างถ้วยก็ได้ โน่นนี่นั่น มันไม่มีปัญญาทำคลิปอะไรซะเลย ทุกสิ่งทุกอย่างข่อยเฮ็ด